พี่น้องครับ ซุมื้อนี้การใช้ชีวิตบนท้องถนน ปานว่าเฮาอยู่ในสงครามโลกครั้งที่สองโลดเนาะพี่น้องเนาะ แม่นบ่ นะ การใช้รถใช้ลาก็ขอให้มีสติสตังค์แหน่เด้อ เมาแล้วก็อย่าไปหาขับรถขับลา มันบ่ดี มันสิเกิดอุบัติเหตุ ที่สำคัญอย่าอารมณ์ร้อน ให้ใจเย็นๆ ครับพี่น้องครับ ปฏิบัติตามกฎจราจรให้เคร่งครัดเด้อพี่น้องเด้อ ให้มีสติสตังค์ จั่งมีมื้อหนึ่งครับพี่น้องครับ ผมขับรถไปเฮ็ดการเฮ็ดงานนี่แหละพี่น้องนะ มีผู้เฒ่าผู้หนึ่ง เพิ่นก็บ่ได้ตั้งใจดอก เพราะว่าการใช้รถเนาะ มันก็ต้องตัดสินใจให้เร็ว เพิ่นก็หลงปาดหน้าผมหน่อยหนึ่ง ผมก็เลยขับรถไปบอกเพิ่นว่า "ขับรถดีๆ แหน่พ่อใหญ่" เพิ่นก็ยกมือขอโทษผม "ขอโทษหลายๆ เด้อ" แค่นี้แหละครับพี่น้องครับ แล้วแล้วก็ขอให้แล้วไป อภัยให้กันและกันเนาะ แต่ว่าบางผู้บางคนนี่ติ เคียดแค้น ไปตำเขาคืนจั่งซี้ โอ้ย เกิดอุบัติเหตุนะฮะ พอเกิดอุบัติเหตุแล้วมันอาจจะเกิดความสูญเสียเกิดขึ้น ทั้งร่างกายครับพี่น้องครับ อาจจะพิกงพิการ อาจจะเสียชีวิต การสูญเสียเนี่ยมันเป็นสิ่งที่เจ็บปวด เป็นสิ่งที่ทรมานนะฮะ บางผู้บางคน อาจจะเสียชีวิตก็ได้ แน่นอนครอบครัวข้างหลังเขาสิเป็นจั่งใด เพราะฉะนั้นแล้วการใช้รถใช้ลาบนท้องถนน อย่าอารมณ์ร้อน อิหยังอภัยให้กันได้ก็ให้อภัยกันเนาะพี่น้องเนาะ คนไทยนำกันเนาะพี่น้องเนาะ ให้อภัยซึ่งกันและกัน อย่าอารมณ์ร้อนเด้อ ขับรถแบบมีสติ ปฏิบัติตามกฎจราจรอย่างเคร่งครัดเด้อพี่น้องเด้อ ถ้ามักคลิปนี้กดติดตาม กดทุกๆ ปุ่มให้หน่อยนะครับ บ๊ายบาย